আমার দয়া লই গেল কই? হ্যাঁ? আরে, ও মন্তাজ, কিতা তুকার? ভাই রে, ভাই, আমার দয়া নাদানরে দেখলে নি ও ভাই, ভাই, কুন বায় আইলো, দৌড়ি গেল কই? তোর দয়া নাদান? না, দেখছি না। কেনে? তুই দেখতে না কেনে? তুই ও ভাই লাইনে আইলে, বেলাইনে আইলে আসলে কথা, আমার দয়া লন্ডা গেলা কই, আমার দয়া লই কই দেখছত নি অখান স্বীকার করিলা। ইটা কিতা কস বে? তোর ফুয়াইন্তরে আমি দেখছি না, তো ফেউয়ামি করছ নে। এ না, বাবা বে, ই বেটার লগে কিতা গফ করে? অত বাবায় বেটারে শিন্নির দাওয়াত দিরা। শিন্নি? কিওর শিন্নি রে? অত বাবা মরছইন যেনে, অউ শিন্নির দাওয়াত দিরা। তোর বেরে কি? ওয়াল্লা, ওয়াল্লা। বাবা মরলে ই গফ করে কার লগে? আর কে গফ করে? কিতা লাগি যেন বেটারে কইতাম, আর বেটায় উল্টা দৌড়াইতো আন্ডারে। ওই, নিজে নিজে আমরার বেদনা বাড়াইছি। আসলে রে অলি, বাট্টি মানুষ মশার দুশমন। আমারে মাতাইস না, তুই মাইনষর কুনু কাতারো পড়স না। খফাসতর খফাসত, তুইও ভাই আইলে আমার দয়া লেন্ডা দৌড়ি গেলা। তুই তো ডালডার জিলাপি বে। ডালডার জিলাপি, জিলাপির লাখান তোর ভিতরে বে। তুই আমার দয়া বাইচ্চারে দেখছত কইলে না আমি শাসন কররাম। শাসন কররাম, তুই মিছা মাতিলি রে ভাই, দয়া লেন্ডা গেলা দৌড়িয়া আইল হুজুর, তুই কই দেখছত না। এই, মাততে মাততে বেশি মাতিলি রে। কে, আমি তো মন্তাজর লগে বেশি মাতি, লাঠি আতো থাকলে এক গার পাওয়ার থাকে। কানা বেটা তুই। আমার আতো লাঠি নাই। তো তোমার ইগু, ইগু, ইগু সয় না। আমার ইগু একটা গেছে মাথা। আরে, ওই যে তোরে বাট্টি অইলে তাস করে দিমু বন্ধু রে, চিনো তো আমি আগে মন্তাজ আলী। দিয়া দে। এ রে, অলি দেখিলি তে নি। আমি পাকিস্তান আমলর বড় ফেরত গুন্ডা, মারি দিমু জানোস নি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও ভাই, ওই দেখো, লিচার বাবারে মারি দিরা। আচ্ছা নি, অখন কিতা করতাম? অখন কিতা করতাম? কিছু দিতা মারো বা, বেদনা নু বাড়ি যার। ইয়াল্লা, ইয়াল্লা। তখন অলিসা কালামাগুর, অলিসা কালামাগুর, সুমন্তর সু, কালিকুত্তার গু, কালামাগুর অলির কপালো গিয়া ইটা পড়বে। থু। ইয়াল্লা। মারো, মারো। ওয়াট, চুমা। ও মাই গো, আল্লাহ রে বাপ। ও মাই গো, মাই গো, মাই গো, মাই গো, মাই গো, মাই গো, মাই। এ? তোরে মারলো কে বে? ইয়াল্লা, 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 ইয়াল্লা। ভাইরে, বউ কিতা করছো? বাবারে নু মারি দিছো। তুই আমারে মারলে কেনে? এই, আমি তোরে মারছি। তুই আমারে মারলে কেনে? ওই যে, ওই যে, ওই যে তোর বুয়া। ও, তোর বুয়া মারছে। ও, বুঝলাম। ও ভাই, ও ভাই, ও ভাই। হায় রে হায়। দেখো, তার ফুয়াইন্তে মারছে, কয় আমি মারছি। কত মানুষ হুনি ঘুম থাকি উঠিয়া মারা গেছে। মনাই মিয়া যদি মারা যাইতা বড় ভালা অইলো। মনাই মিয়ার জীবন শেষ, বউরে টানতে টানতে, বেমারিরে টানতে টানতে, ওই দেখো। কিতা অইছে? কইরাম না নি। তোমরা গাঁওর মেম্বার চেয়ারম্যানরে কও না, রাস্তাখান ঠিক করিয়া দিতো। তোর তো মেডিকেল যাইতে সুবিধা অইলো না, গাড়ি আইলো না, ফুরুতিয়া বাড়িত, ফুরুতিয়া গেলাম গিয়া নে। তোর জান লইয়া আল্লাহ আল্লাহ ডা, বুঝছস? রাস্তার কথা তুই চিন্তা করা লাগতো না। না, কইরাম আর কি, আমি যদি মরি যাই, ও পঞ্চায়েতি খবর অনো, গাড়ি অইলো তো ওবাদি যাওয়া লাগবো, সুবিধা অইলো না। তোরে শূন্যে তুলা মারি লইয়া যাইবে হেলিকপ্টারে নিয়া গার পায়। আল্লাহ। আয়, আয়। আল্লাহ গো, কেউ ভালাই করতো না, আমি উবা কইলাম, এই। এই। এই, এই, উবা। এই। উবা। তোর যন্ত্রণা। আজকে ডাক্তার কইবো, ডাইরেক্ট মেডিকেল ভর্তি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়াল্লা, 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 ইয়াল্লা। ইয়া ইলাহি, মনো অলান করবা শুনা। আমার তুলো তোমরা কে? তোর বেটি। দেখ রে, আমার বেমারি বউ। ইয়াল্লা, ই কিতা করতে বা শুনা, মনো রক্ত উক্ত তুলি ফেলাইছে, দেখিবে। দেখি যা, মালিক কুম্বাতে, কুম্বাতে গেছে। ইয়াল্লা, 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 মেশিন বন্ধ করি, মেশিন বন্ধ করি, মেশিন বন্ধ করি। দেখো যাই, বিপদর উপরে বিপদ উঠছে, উঠছে। উবা রে, উবা। আমার তুলো। তোর বেটি। তোরে তুলতা। ভাই আয়, ভাই আয়। ও ভাই, মারি দিছো গো। আমি এমনি মারা কিতা বা মতই মিয়া? ও তোমার দেও কেউ কাম করতে আছে, নকান দাবার কও চাই। ভাই মনাই, আমারে আর কইস না রে ভাই। ঘরো জ্বালা, বারে জ্বালা, বুঝছো নি? তাই যন্ত্রণা দিয়া আমারে মারিলার বেটা। যন্ত্রণা না তো, নানি কাফিন্নির ফুয়া, ই যন্ত্রণা না তো। আমারে কত দূরে আছে, দৌড়াইয়া গাঁও দৌড়াইয়া মারা, কইরা যন্ত্রণা, কাফিন্নির ফুয়া, কাফিন্নি। ওই জন্য কই তুই আর মাতিস না। তুই দৌড়িয়া আইরে, একটু খেয়াল করি আইতে রে, আমার দেখলো বেমারি বেউ এগু, আইও মারিলে ধাক্কা। কলেরা বেমারি গুলি আর টক্কর দৌ কিতার লাগি আই। এ তোমরা খেয়াল কিতার আমার এগুলো মারিয়া লাইতাম নি। বেশি মাতিস না রে কবই, বুঝছো? বেশি করি না তোমরাও। বরাবর যা তো। তুলো, তুলো, তুলো। ইয়াল্লা, আমারও তো নাই আর চলে না। উঠো, উঠো, উঠো। ওইছে, ওইছে। ইয়াল্লা। এই, এই, বাবা, এই, ওই তো, ওই তো। ইয়াল্লা, সেলাইন কিতা বে, সেলাইন কিতা বে, কিতা লাগাইছো তোমরা? বুঝলাম না, যেমন বউ, তেমন জামাই, হে? আমরা দেশে তো ওই সেলাইন কুতা, তুইও কিতা করে গো? রক্ত না উঠি দিব। অতটা বালা না, সেলাইনর ওজন যার বায় কিলা। এ মতই, তোর বউ কিন্তু বেশি মাতে। ভাই রে ভাই, বুঝছস নি? মাইর কিন্তু লাগাই দিবি একটা। তোর মাতলে টনটনা রে ভাই। বুঝছস নি? বেড়া কিন্তু লাগাই দিব। ওগু ধরো, ওগু ধরো, আমি ছাত্তিটা লই, ওগু ধরো। ও ভাবি। ভাবি, ইয়া আল্লাহ, ভাবিরে ধরবে, এ ভাবি। আমার বউ এগু। ওই তো, ওই তো, ওই, ভাই, নাচ না রে। ওই, ওই তো, ওই তো। তুই ইতা করিস না রে গো বইন, আমার বউ ইগু বেমারি, বুঝছো নি? ইগুরে ছইয়া তাই কিন্তু বিপদো পড়ি যিবো, বুঝের না তো। তাই বুঝের না, আমার বউর লাইফ লইয়া তাই খেলা নেলা করের। তাই কত সময় বাদে বাদে বাদি আয়, বাদি যায়। মাই গো, মাই, যে সুন্দর দুষ্টাই পারো, ই? দেখলা না নি? তোমার বাপে আমারে, বাপ নায়, ভাই। তোমার ভাই আমারে মারের তে। ও মনাই, হুনরে নি? তাইর মাত কথা হুনরে নি? তুই যেলা বিপদো রে ভাই, তোর চেয়ে ডাবল বিপদো আমি। মাই গো মাই, তান বুঝি যে বিপদো, বিপদো তো হতো হে বেটা, বউ এগুরে লইয়া। বেমারি তো লাখান আছি। এ রে গো, ধো, ধো, এলু আমার কিলান মুখ দিয়া বেঙ্গার। যা গো বেটি, তোর সাইজ বালা জুই নানি, তোর শরীর গত্তর, তোর জামাইর এখান ওলান নানি। মরা অইতো তাইলে দেখলো লাত মারি ওখানে চিত করি ফালাইলাম। খালি লাগরাম না অখন তোর লগে পারতাম না, বাইরে লাগলে দেউর এখান বেটি। তুমি লাত মারতা না, তুমি পারতা না। আমি মারি দি, আমি লাত মারি দি, হারামজাদিরে। এ রে বাছা, খানোখা মাতিস না, যেমনে মারবো বুঝছস নি, ও অনো গিয়া পড়বি বুঝছস নি, তোর নিজর তো নাই লইয়া আটতে পারেন, লাগি দিলে, ও বেটির লগে মাইরো ধরে কিলাম বট গাছর এখান বেটি। মনাই রে ভাই, 100% কারেক্ট একটা কথা কইছস রে ভাই। আমারে সইতে সইতে লেচু খাইয়া কাটা বানায় রাখলি তো তাই। কাটা নি? আমারে মারছায়। ওই দেখ, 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 দেখ। জানো না। এখন তো তিনজন আছে জানি। তিনজনরে যদি আমি একটা ঠিক আছে রে ভাই। কই যাই ভাই? ঘুমের মাঝে এখন এ বাছা, বাছা, তোর বউ আফত কুতা লইয়া ওরে যা রে বাবা, রাস্তা ছাড়। আমার রাস্তা ছাড়। যা। এই, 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 ইয়াল্লা, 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 রক্ত উঠছে, রক্ত উঠছে, ইয়াল্লা, গুয়ারা, ও গুয়ারা। বেদিশার ফুড়ি কিতা করছস? আমার বউ মারিয়া আসলে, ছি, ছি, ছি। ইয়াল্লা, ইয়াল্লা, ইন্না লিল্লাহ। না, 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 ভাইয়া, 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 ভাইয়া। ইয়া মালিক, ইয়া মালিক, দেখাই। ভাইয়া, ইয়া, ও কিতা করতে পারছি না, এ? হে, যার বাচ্চা, হে, যার বাচ্চা। হে, বেদিশার ঘরর বেদিশা। মারলাম ওগুরে, তুই প্রেশার লইলে কেনে? আরে বা, হ্যাঁ? বাদর সিরিয়াল আমার নানি। তোমার নি? এর লাগি আগ থাকি প্রেশার লইলে। আল্লাহ, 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 আল্লাহ। আল্লাহ, আল্লাহ। বাবা, ওগে আমারে দিরার, ওগে আমারে ফালাইছে, দেখতে মারি, ওগুরে আরে বেরো। আমারে, দূর বেইমানর ঘরর বেইমান। বাল্লা খাইয়া তোর টেঙ্গে টেঙ্গে, তোর টেঙ্গে ফালাইছে তোরে, কেনে আমার বাচ্চা কিতারে দিলি? কেনে রে? কেনে রে? ও, নানি, মায়া করে। আস্তে মাইজা। কিতা আস্তে? আস্তে মাইজা, আমার খালি কিতা আস্তে? আরে, কিতা রে, মন্তাজ ভাই? হ্যাঁ? ওই তোর লিয়ে কিতা শাক তুললে না কিতা? দূর। তোমার লাখান তো গরিব নায়, আমরা হাত দিয়া ভাত খাইতাম। আমরা মাছ মাংস হাত করে ভাত খাই। কিতা অইছে? মাছ আনবা। মন্তাজ ভাই রে বা, তোমার এগু আসলে আস্তাটা দেও। কোন সময় কি করি বিপদো ফালাইবো, ডর করে। ভাই রে ভাই, দুই শিশরে লইয়া আমি 24 ঘন্টা বিপদো। মন্তাজ আলী 24 ঘন্টা বিপদো, দুই শিশরে লইয়া। ওটায় আমার মগজ খাইয়া নষ্ট করলা, কো বাতের বাইতেন তোমরার মার সুতি কাপড়। আচ্ছা, তে আর যাও, তে যাইগি রে ও ভাই, হ্যাঁ? আচ্ছা রে ভাই, যা। আয়। দোয়া করি আর। আরে ভাই লাগি। আইও। আয়। ইয়া আল্লাহ, বে। কিতা রে? কিতা রে ভাই? ও ভাই, কি কইটা মারলো? দূর বেইমান, দূর বেইমানর ঘরর বেইমান, দূর বেইমানর ঘরর বেইমান, বেইমানর ঘরর বেইমান, গুবার জাগিরে ভাই বেজার অইতা। মানষর লগে শয়তান থাকে, তার লাগি না, না, তুই কিটার লগে শয়তান থাকে, আমার আত্মাটা শয়তান, আত্মাটা শয়তান, বেফাই। দেখা, দেখা। লো বাড়ি, লো বাড়ি, লো বাড়ি, লো বাড়ি, লো বাড়ি। জামাই, জামাই, আমার ইটা বটই, বটই। একটু পরে তো তোমার ছুটি থাকতো না। দেখতে পারবে হেলু কি করছো তোর হালত। তোরে দিয়া কইরা আমার জীবনটা তছনছ অইছে। হুন, কোন দিন দেখবে তুই ঘুমো, বুঝছস? আগলো মুখের ভিতরে বিষ হারাইয়া তোর জানে মাইরা ফালাই দিমু। ভাই, এই বেটা, এই, এই, আমি তোর জামাই রে। কুনু কামাইতো না, কুনু মাত না, কাফির নিফা কইতে না। দা চটিয়া দে মিটাইয়া একটু পরে ধরলে, হেলুর ঠিক তারা কিন্তু। দুই দিন বাদে বাদে মারা, ইটা কিতা মুখর কথা নি, টেকা আনিয়া দিতাম, কিতার টেকা, যৌতুকর টেকা, হি? ভাত খাও, ভাত খাও, গুয়া খাও, কুনু সমস্যা না, যৌতুক খাইতা কিতা লে, কাফির নিফা, মাতো? কিতা? মাতো? কিতা? ও বেটি, বাতিজি। আমার বাতিজা মতইর কিতা অইছে? তাই না নি, তাইন অজ্ঞান অই গেছইন। ওই লাগি তান হুশ আর যাম, সিনেমার দেখছো না নি? অজ্ঞান অই গেলে, বিষ খাইয়া মরলে, নাকো ধরলে, আলা থাকলো, নো ঠান্ডা লাগে। আরে, ইটা বুঝলাম তো, তুমি কওয়া লাগতো না। দেখি, দেখি, ইয়া, দেখি। ও বেটি, ইগুরে ছাড় বেটি, মারি লইবে। কিতা কইতো চার, দেখি কউক। কিতা? চাচা, হুনউক্কা। কিতা? আমি কই দেবো চাচা, আমারে তাই জানে না। না, আমি বুঝলাম তো। তুমি অখান কইতা চাইরায় যে তুমারে কুলো করি বাড়িত নিতাম, কুনু সমস্যা নাই। ইটা এলো কুনু ব্যাপারও না। এই বেটি, এই, ছাড়, কিতা কইতো চার দেখি, খালি মুখো ধরছ নে। এ বেটা, এই, উঠ, উঠ। চাচা, চাচা রে বো, তুমি আমার বাপরে কাম করছো। তুমি না আইলে সন্নির ফিরে আমার জানে মারিয়া ফালাইলো। ইয়া মাবুদ। এই বেটি, জামাইরে মারুন নি? জামাইরে কুনু দিনও মারেন না, তোবা তোবা, আমার বোন তো করতে কুনু গিলা মারতইন না। ও নু মাররে বেটি, দেখলাম তারে। ইতা কি জাতর বিয়াদবি গো? ওই, ওই, ঠিক আছে, কইবার না নি। তুমরা তো আতর কান্দে গো না, বেটায় মারতে মারতে আমার ভিতর ফুটাই লিছে। ধান বাটাইতাম করি একটা মারতে উপরে উপরে করে আমার দুধ নানি। ও চাচা, দেও বান্দির মাতুন রানিবা, হ্যাঁ? একটা জিনিস তো আমারে বুঝে ভাঙ্গিয়া কও চাই তুমি। 2 মনি আটার বস্তা আর 5 কেজি। তফাতটা আমারে বুঝাও চাচা, বুঝাও। বুঝাইরাম। বুঝাও। ইলা পারে না বেটা। বেটিন্তরে মারতো পারে নি। ঘরর বউরে মায়া করতে। ও বাবা রে, আমি 100টা মারি, তাই একটা, আপনারে কিতা কইলাম আগে, একটা মারি আমারে হুতাইলে জাগা। ও বেটি, জামাইরে মারতো পারে না রে গো। জামাইরে বুঝাইয়া কইও, কুন্তা লাগলে আনিয়া দিব নে। ও, কেন কইতে রে, আমি বুঝছি। সম্মান দিলে সম্মান মিলে। এবার তো আমাদের সম্মান। ও কিতা করলে বেটি? ওইছে। সম্মান মিলে। যাও, যাও, বাড়ি যাও। যাও, আপনি যাও। জামাই। যাও, যা। বাড়িত গেলে তোরে বুঝাইমু আমি, যা। জামাই। জি, কউক্কা। তুমি কত পারে নি? জি, বালা। বাড়িত গেলে, বাড়িত গেলে তোরে বুঝাইমু আমি। এখন নিয়া টাউনো বড় ডাক্তার দেখাই লইয়া আইছি। অখন যদি বেমার কমে না, তে ডাইরেক্ট তুমারে মার্ডার করমু। বুঝছো? নাইলে বিষে মারি ফালাই দিমু। অত ডাক্তার দেখাইলাম, এর বাদে তোর বেমার কমে না, তোর রোগ কমে না। তোরে কুন রোগে যে বর করছে, আল্লাহ তো মাবুদে জানো। এ রে গো, কিলান কইরায় কেনে তুমি? তো কিলান কইতাম? আমি কিতা যাচিয়া বেমার পড়ি নি, কও চাই? না, তুমি যাচিয়া বেমার পড়রায় না। এটেটি মেটমেটি আল্লার 12 মাস, আল্লার 12 মাস, বিয়ার বাদর দিন থাকি যে তুমার লাগা লাগছে বেমার, আর কমের না, আর কমে না। বেমার তো আল্লায় দেইন, আল্লায় আবার ঠিক করবা না। ইয়া এলাহি, কিতা মাত তুমার, কিতা কইতা? পড়ি যিবে না কিতা? মাথায় ঘুরার গো ভাই। তে আট, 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 আট। আমার লগে, আমার লগে যে তাই বিয়া করছে, তাই বিয়া, কিতা অইছে, মরি গেছে না কিতা বে? ও, এখনো গেছে না, দম আছে। মরতে নায়, মরতে নায়, আমারে খাইয়া নিচ থাকি লাগিয়া বাদে মরবে। মরতে নায়। আল্লাহ। মরতে নায়, আমার বাদে যে তাই বিয়া করছে, আমার লগে যে তাই বিয়া করছে, ইতা হুরুতা, মুরুতা পাইয়া আরছে। আর আমি অখনো তাইরে বইরা। অখান খুল, অখান খুল। খুলিয়া গিয়া হুত যা। আমি খুলমু কিলান, আমার তো সুই গাতা। তুমি খুলে দেও না, আমি গিয়া হুতি। ওই দেখো, ওই দেখো। কিতা বে? মাথা ঘুরে। মাথা ঘুরে অখন আমারে ছাড়, আমি অখন খুলি। করে দে ধর। বেদিশার, বেদিশা দেখো কিতা যে করে। অনো ধরো মে, অনো ধরো, অনো ধরো, অনো ধরো। মাই গো, মাই। ধুর, করা কর হুড়ি কইছি নি চিমটা মারতি। চিমটা মারতে কইছি নি। অনো ধর। ওই, তুমি আনখা আদিগলা বেমার। আদিগলা বেমার অইছে, বুঝছো? দোয়া করো আল্লাহর কাছে, আল্লাহ আমার নিতা কি? জি না, তুমি মরতে উঠতে না। তুমি আমারে খাইয়া বাদে নিচ থাকি লাগিয়া মরবায়, বুঝছো? তেমাইস না, তেমাইস না কইয়া দিছি। তা কান্দিয়া কিতা গাঁওর মানুষ হুনাইরে নি? আমি তোরে নির্যাতন কররাম, তোরে ডাক্তার উক্তর দেখাই না। কুনটা? কুনটা বুঝাইতে চাইরে অখানতা কও চাইন আমারে? আগো, আমি এমনে এমনে কান্দরাম না গো, তুমি আমারে ভুল বুঝরায়। আমি আল্লাহর কাছে অখন দিনে রাইতে কই, "আল্লাহ, তুমি আমারে নেওগি।" আমার জামাইরে আমি আর কত কষ্ট দিতাম, তার লাগি আমি কান্দরাম গো। হুনলায় নি গো সোনার মাই, মনাই মিয়ার শান্তি নাই, শান্তি নিল কে? তান বউর বেমার। এরে বাচ্চা, তুই বাচ্চা, ইতা কান্দিয়া রান্দিয়া আনি আমার মনও গলাইস না, বুঝছস নি? আমি বুঝিলাইছি যা বুঝার, আমি বুঝিলাইছি যা বুঝার। তোরে টানতে টানতে তুই মরতে উঠতে না, আমি যাইমুগি তোর আগে গাতো, বুঝছস নি? তোর আগে আমি যাইমুগি গাতো। হুন, অখন ডাক্তরে উঠিয়া কইছে তুই বিশ্রাম নিতে, রেস্ট নিতে, আগলো শরীগা রেস্ট নে, আর পারলে আল্লাহ কা বাস্তে কান্দা রান্দা কান্দা বন্ধ কর, বুঝছস নি? নাকুয়ানি কান্দা ফেমানি ইতা হুনিয়ালে মগজর একশোর একশোর আগুন ধরি দে, বুঝছস? আগো, আমি সাদে কান্দরাম না। আমার শরীলো এটেটি, ফিটফিটি, মিটফিটি, শরীলোর বেদনা, কত জ্বালা আমার ভিতরে। ও জ্বালায় কান্দরাম গো, এমনে এমনে কান্দরাম না। এরে গো, একটা কথা কইতাম আছলাম, তুমি গুসা করবায় নি, কও চাই আগে। আচ্ছা, গুসা করতাম না, কও কিতা কইতায়? না, তুমার মুখের দিকে চাওয়া লাগে, তুমি গুসা করবায়। আমার মুখেদি চাও কেনে তুই? আমার করেদি চাইয়া কইলাও, আমি গুসা কররাম না, কইলাও। না, কইতাম আছলাম আর কি একটা কথা। কিতা কথা কইতায়? হারাইছ কুরাইছ কথা কনি? হারাইছ কুরাইছ জিনিস আমি ভালা পাই না, তুমি জানো না? মারতা না তো। মারে দিন মারার দিন খিয়াল থাকতো না, আমি অখানো পিটিয়া ফালাইয়া থুইয়া আইলাম অনে। মেডিকেল থাকি, ডাক্তার থাকি ইখানো লইয়া আইলাম না অনে, বুঝছো? অতদিন থাকি এমনে বইরাম নি? তুমি বিপদরে মারি যামি, আর আমি নিজে বিপদো পড়তাম নি? কও কিতা কইতায়? হাছাউ কইতাম নি? ও বইন। আমি তুমার বউ গো, বইন নায়। কস না কেনে তো? মারি দেও, মারি দেও, আর কিতা কথা, মারি দেও। মারতাম না, তোর আল্লাহর দোহাই, তোর আল্লাহর দোহাই, জবান আটা, জবান আটা, ক কিতা কইতে, ক। ক। কইতাম না নি? সাহস দিরা কইতাম, হে? আচ্ছা, কইরাম আর কি। ফুল সাহসে ক, ফুল গিয়ারে ক, কইয়া অইয়া মরি যা, ক। কইতাম আছলাম আর কি, আমার নানি যে জানাজাত তরমুজ খাইতাম। কিতা? তরমুজ। ওরা ফর ফুড়ি গো। এই, তোর বিবেক, কাণ্ড, জ্ঞান, বুদ্ধি কুনু কিছু নাই নি বে? আছে। তাইলে তুই যখন মেডিকেল থাকি ডাক্তার দেখাইয়া তোরে যখন বাড়িত লইয়া আইলাম, তখন তরমুজর দোকান আইন দেখছস, তখন আমারে কইলে না কেনে যে তরমুজ খাইতে, তখন আমি লইলাম অনে। অখন তোরে থইয়া আমি আবার যাইতাম নি বাজারো, তে তরমুজ আনতাম নি? হুনো, মাথা ঠান্ডা করো। ওই যে যাও যে তিন পথর মুখ থাকি সিএনজিতে এক বেটি উঠছিল না, তরমুজর মুখ দিছিল না নি খোলা, কাটিয়া লই আইছিল যে বেটি, টকটকা লাল তরমুজ দেখি। অখন আমার যে জানাজার আমি একটু তরমুজ খাইতাম রে গো, মরার আগে শখটা পূরণ করে দিলাম রে গো। তরমুজ দেখছত লাল, আর জিভরা লইছে ফল, খাইবে, খাইয়া মরবে, খাইয়া মরবে, আর নাইলে আমারে খাইয়া মরি যাবে। আমারে তো খাই দিয়া আইজ অটা দিন থাকি, বুঝছো? খাইতে খাইতে শেষ। তুমি আমারে খানির খুঁটা দিয়া নিয়া যা। আজকে থাকি খানি দানি বন্ধ, ওষুধও খাইতাম না। মাই গো, ওই তো। দুনিয়া চক্কর দে। তারপর মাতিস না, বাত বাতি ডাকের ফোনে। মানে বাত বাতি ডাকের বা। বাড়ি থাকি, আমরার বাড়ি থাকি মনে ফোন আইছে। ও, তোর বাপে আর দিব, তোর বিপদ গোছাই। ইয়াল্লা, ফোন ধরতাম কিতা, ডর করে। বিয়া করছি নি, আর বিপদো পড়ছি, মনাই মিয়া জিন্দা মরি গেছে নি একবার। বুঝায় বেমারর গাড়ি বিয়া করিয়া লগে টানিয়া লইয়া আইছে। খালি ফাউন্ডার অকলে ফোন দিলে, আমার অত টেকা ঋণ অইছে গো, দন তোরে বিয়া করিয়া, বুঝছো? তোরে বিয়া করিয়া দুনিয়ার ঋণ, দুনিয়ার ঋণ করি ফেলাইছে। হ্যালো, সালামু আলাইকুম। ভাইসাব, টেকা দিলাম ভাইসাব, টেকা দিলাম, টেকা লইয়া মনাই মিয়া মরতা না, বুঝছইন নি? আর কুন দিন দিমু? তুমার কত মাতরাম ভাই আমার বউর লগে, বুঝছো নি? ও দুই একর ভিতরে দিলাইমু নে পয়সা। হ্যাঁ? ইতা কিতা মাতো ভাই? আইজ কই থাকি দিমু আমি, কইছে না আখতা ধরি। হ্যাঁ। তে দুইটা দিন সময় দেও ভাই, দিরাম। দিরাম, রাখো। কিতা গো? ফাউন্ডারে কল দিছে না এনি? টেকার লাগি কিতা বেশি চাপ দের নি? না, টেকার লাগি চাপ দের না। ফোন দিয়া উঠিয়া বিয়ার দাওয়াত দের, তার হাবি গুষ্টির বিয়া লাগছে। আমি গিয়া বিয়া খাইতাম, বুঝছো? হাছা নি, বিয়ার দাওয়াত দিছে তুমার নানি, আমারে লগে নিবায় নি? ও লাল শাড়িখান পিন্দিয়া যাইমু নে তুমার লগে বিয়া খাওয়াত। কতদিন অইছে বিয়া খাওয়াত গেছি না, আর কয়দিন বাঁচমু না না বাঁচমু কওয়া যায় না। তুমার লগখানতাত নিবায় নি আমারে? হুনো চাইন বা, শুনা বেদিশা ইগুর মাত, ইগুরে অখন কিলা বুঝাইতায়? হরিয়া যা গি রে, খান্দা নষ্ট করিস না, হরিয়া যা গি। বিয়াত যাইতায় না নি, রেডি অইতাম নি গিয়া? কার বিয়াত যাইতে রে? ও না কইলা সে ফোন দিয়া বিয়া ইখন তো কথার কথার আগে কইছি, কুনটার আগে কই আর কুনটা অভিমানে কই, কুনটা গুসায় কই, ইতা বুঝোস না নি? ইতা বুঝোস না নি? আমি কিলান বুঝমু রে গো, কও চাই। বুঝোস না গতি করে দুনিয়ার বেমার। তোরে আমি বিয়া করি বউ আনছি না, আমি বেমারর একটা ফ্যাক্টরি লইয়া আইছি বাড়ি, বুঝছো? আমারে রুমখানতাত লইয়া যাও রে গো, আমার দুনিয়ায় নানি অতা অতা বন বন, বন বন করে খালি সার্কেল আমি ঘুরের। ও বাবা, সবটা তো কাটা শেষ বা। ও তোরা রইছে পিয়াজ দুই তিনটা। আরে রে, বেদনাটা দেখবো ভাই, আমি দোকান থাকি যাই মারিমু। ইয়াল্লা মাতিস না, এমনি দুইবার মরা খাইছি, গুলাম ভাই। না বা, ও তো শেষ, আমি আগে যাই মারিমু দোকান থাকি। এ ভাই, হ্যাঁ? এসান বাগার জ্বলছে নি? না, আমি লড়াই দেও মে। আলে খাইতা দিন ফান্ডে বেটি যা। ওই তো দেখি কি রাত টমেটো দে। ওই তো করে দি। আন্ডারে বেটি খালি খা। ও বাবা, যাই কি বা? মাতে না, মুতে না কুনটা? খালি খেলটা। জোয়ান ফুরিনতে লাগা খালি কাম করাই গিয়া। নিজেও করাই না। ইস রে, যারে উঙ্গা হেমানো রে মাত, মাতাইতে মাতাইতে মরা খাবাইলিতে যে লাম্বা করছিলাম হাফ রে। ইয়া, মানে কুনখানো যাওয়া নাই বা বাপরা বুয়া। দয়া যেন অন্য কাম করে। দয়া যেন অন্য কাম করো, আমার অর্ডার কইয়া দিলাম, অর্ডার আজকে উড্ড করবায়, খেছিলিমু। ওই যে বেশ না, তোমার মাইকি না। কাম করে। কাম করাইতে জানো, কাম শেষ একবারে। দেখিবে? না, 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 ও, না, না, আয়, বাবা, আয়, ওকে, ওকে, আত কাটি নিছে বে, দেখি বে। দেখি, দেখি, দেখি। না, না, দেখা লাগছে না। দেখলে? ইয়াল্লা, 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 ইয়াল্লা গো, ইয়াল্লা। ও বাবা, ও বাবা, ও বাড়ি থাকি রিফুজির লজি রান্না দিয়া আইতা। রে আমার কপাল রে, একটা কাম আসলাম লাগাইতে পারে, দেখি রক্ত বেরায় নি রে। না, না, আমি রিফুজি লাগাইয়া আই। এ বেদনা যাইবো, বেদনা যাইবো, যা দুইটা রিফুজির পাতা লইয়া। আমি যাইতাম নি। যা দুইটা রিফুজির পাতা লইয়া যাইতে নি মারাত কিতা, যা। না, লাগছে না বা। দেখি যা। লাগছে না, ওই তো, ওই তো কাটি গেছে। কই কাটিছে? রক্ত আর নাই। জলের বা। ইয়া আল্লাহ। বেদিশার ঘরর বেদিশা আমার জান নিয়া, তুই দূর গা বঙ্গি কুরর বাচ্চা, বঙ্গি কুরর বাচ্চা, বঙ্গি কুরর বাচ্চা, আনে কল কষাই দিতাম, আনে কষাই দিতাম না। না, কাম কর। কত বড় বঙ্গি ধরছে, ইয়া মালিক, ইয়া মালিক, ও তো, ও যত নাতে জেঙ্গা মানা, হকল দুষ নানা, তোর নানার হকল দুষ, নানার হকল তা বলতো তো বিক্কল। হ ভাই, আচ্ছা, ইয়া দেখো, ই অজবুতে দূর মাইলে নো, রাখুবার, ই গুড়ি ভাই আবার লাগাই দিলে। হ ভাই, নিয়া দাঁড়া বিছাইলার, খোফা তো তোর ঘরে, খোফা তো তুমি তোমার জ্বলি যিবা। ওখান জুয়ারো মে। বাবা, যাই কিবা? কানে যাইতে? এ, যাই মারাই মো। এমন বাড়ি যিমু টুল্লিক নানি বালা যাই বাড়ি, বুঝ বাগাই যিমু কইলাম, খোফা তো তোর বাচ্চা কুবারি। না, যাই খোফা তো তোর বাচ্চা, কানে যাইতে কি? কানে যাইতে কি, খোফা তো তোর বাচ্চা? খোফা তো তোর বাচ্চা, কানে যাইতে কি? বাবা রে বা, মারিও না রে বা। হ্যাঁ? ইটা মারামারি। ও মাই গো, ও গোলাম বাচ্চা, আমার বুক জ্বালাই দু। দূর বেফাইশার ঘরর বেফাইশা, ও মাই গো, ও মাই। আমি না পাইলে আমার মারো কিতা লাগিয়া? এই, তোরে মারতাম না তে কিতা করতাম? কিতা? রাস্তাঘাটো গাঁও দেশের মানুষের সামনে কি বেইজ্জতিটা আমার তুই করাস, বুঝছস? বেইজ্জতি করতাম না তে কিতা করতাম? তুমি খালি টেকার লাগি ভালো, টেকার লাগি ভালো। তোমারে কইছি ভাত খাও, পান খাও, গুয়া খাও, যৌতুক খাইও না, তুমি যৌতুক আর মাতিস না, আর মাতিস না, না করলাম, মুখ বন্ধ করলিও। তোর বাপে কিতা কইলা বিয়ার সময় আমারে? এই 2 মনে আটার বস্তা। বিয়ার সময় তোর বাপে কিতা কইলা জানোস? কইলা টেকা যৌতুক হিসাবে 2 লক্ষ দিবা। এখন টেকাও নাই, বেটার খবরও নাই। চাইরটা ভাত যেন খাই, তুই ভাত রান্ধতে, ভাতরে মেখমেখা কইলাস, মেখমেখা। এটা কথা আছে জানি। সবটা বাদে তোমার থাক কপালো ভাগ্য ভালা, এর লাগি তুমি আমার লাখান বউ পাইছো। মেতমেতা, বেতবেতা ভাত পাইরায়, খালি একটা বার, একটা বার, একটা বার আমার বানটা খুলিয়া দেখো খাবি নিবা। কামবাইলবু। জালো 2 মনে আটার বস্তা। জানে কর কিতা হনি? ঘর তনি দা লইয়া তোর গলারে আধাখান করিলিতাম, বুঝছস? মারি না কেনে জানোস নি? মাইনষে কইবো, মতরে অত বউ কুন, বুঝছস? ও দুঃখে মারি না তোরে। কিতা কইরায়? ঠেং টু ঠেং, ভিতরটা কিতা আমি তোমার বাঙ্গে কইরাম। খালি জুড়ি না নি, তুমি আমার জামাই অইতায় না। কিতা করলাম মানে জানো নি? মুরগার লাখান ওলা মাথার উপরে লইয়া, ওলা দাঁড়া মারিয়াও না নি, তিনটা আতার মারিয়াও। দম কিলাত, কিলাত করিলাম। কিতা কইলে গো বান্দি? এই মতই, এই, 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 কিতা অইছে? এই, কিতা অইছে? কিতা অইছে? তুমি মারলে কেনে? চাচা, আমারে তুমি তাইন আর বুঝাইও না, বুঝাইও না, আমার জানে আর মানের না। জানটারে শেষ করিলিছে তাই, তাইরে জানে মারলিতাম। ও দাদা, তুমি যাইও না রে বাবা, জানটা তোমরা ভিক্ষা দিয়া দাও। তুমি তাইন যাও, কিবা, যাও। যাইও না, বাবা, যাইও না। এ মতই, তুই পাগলামি করিস না। এ আরশ আলী, হ্যাঁ? তুই বাড়িত থাকি উঠাইলে কেনে? উবা রে বা, আমি আইছি বিষয়টা বুঝতাম, বিষয়টা বুঝিলাই। ও বা, তুমি তাইন যাও রে বা। ইনো মাইত্তা কুনু লাভ অইতো না। তুমি তাইন কাম কাজে যাইতা নি বাপুত যাও, হরো, হরো কইলাম। আল্লাহর দোয়াই লাগে, তোমরা আমারে ফালাইয়া যাইও না, কাবিন নিবে আমার জানে মারিলিবো। গালাগালি তোরে এমনি করে নি বেটা। তুই তাইরে মারধর করে কিতার লাগি? কছান। তুমি তাইন বুঝতা না রে বা, যাও, যাও, আমার ঘরে লই যাও, হরো। আব্বা। যাও, যাও। আইও রে বা, আইও। আমি বুঝিলাইছি। কুনানো গিয়া কইলে কামাইবো, আও। যেতা বাপরে গিয়া কও। এই, যেতা বাপরে কও। আমি মতই রেখে কুন্তা করার ক্ষমতা নাই রে। না, তোরে লইতো নায়। তোরে লইতো নায়। যাই, চুলাত, বুঝছস নি? বেরিয়েটারে গরম করি আনে, আর তোর অনো দিমু একটা, অনো একটা, তোরে জীবন শেষ করবো। আয় বে, আয় বে, আয় বে, আয়। আয়, গাড়ি গুলিও আয় না, এমন এক রাস্তা, আয়। আয়। আল্লাহ, ও আল্লাহ। ও তাইরে নেওগি নাইলে আমারে নেওগি বাবু। আমারে নেওগি আল্লাহ। তোরে নইতো না, আমারে নেউক্কা গি। আমারে নেউক্কা গি। কপাল পুড়া মনাই। আইয়ো। আইয়ো। কিতা রে ও মনাই? এ? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। ই বউ লইয়া কই যাস? চাচা আর মাতরাইন। যাইরাম ডাক্তারো, বুঝছো নি? ও চাচা, যদি নানি বিষ উষ নানি থাকে, আমারে ধরবা, আমি বিষ খাইয়া মরি যাই। আমরার গাঁওত কুনুগুর দোকানো বিষ বেচে না, কান্তা কও চাই। কেনে বে, কিতা অইছে? আর কিতা অইতো রে বাবা, দেখরা নানি, বুঝছো নি? বিয়া করছি না, ইগু বউ না তো। বেমারর এক ফ্যাক্টরি লইয়া আইছি তারা বাড়ি থাকি রে বাবা, রে বাবা, কিতা মাততাম আর কিতা কইতাম, বুঝছো নি? জান জলি আগরা চাচা। তাইরে ডাক্তর দেখাইতে দেখাইতে, বুঝছো নি, দুইটা গাই আছিল, গাইও বেচছি। একটা বকরি বাচ্চা আছিল, ওগুও বেচছি, বুঝছো নি, মাইজির আধা জাগা আছিল, টানা বাড়ি, ওগুও বেচছি। এর বাদেও তার বেমার কমের না রে ও চাচা, এর বাদে কত টেকা ঋণ করছি গাঁওত, বুঝছো চাচা? আমার জান শেষ। ও চাচাজি, আপনে কইন চাই, আমি কিতা ইচ্ছা করি বেমার পড়ি নি? আমি হুনছি, আল্লায় যারে বেশি মায়া করইন, তারে বলে বেশি বেশি বেমার দেইন। তোরে আল্লায় একবারে মায়া করিছইন, বুঝছস নি? তোরে একবারে মায়া করিছইন, দুনিয়া থাকি তোরে কবে যে উঠাইতা, আমিও দোয়া করি খালি আল্লাহ। না, তুমারে উঠাইতা না, কে কইছে? ইতা ঢং করছি, ঢং করছি। কান্দিও না, কান্দিও না, কান্দিও না। দেখরায় নি বা, কি আজাব। ও বেটা, বালা ডাক্তর দেখা। বালা ডাক্তর দেখাইলে তো কমার কথা। চাচা রে বো চাচা, বালায় বুড়ায় কুনু ডাক্তর আর বাকি রইছে না, বুঝছো নি? সিলেটে বন্দরে সারা দুনিয়ায় ডাক্তর দেখাইছি, বুঝছো নি? ওরা ঢাকা পর্যন্ত গেছি বা। গিয়া ঢাকায় ঢুকা তাইরে ডাক্তর দেখাইয়া লইয়া আইছি, বুঝছো নি? অউ একটু আগে প্রায় আধা ঘন্টা বা 1 ঘন্টা অইবো তারে ডাক্তর দেখাইয়া বাড়িত লইয়া আইছি। অখন আবার বারই গেছে ডাক্তর লইয়া যাইতো। অউ কিতা কস বেটা? ডাক্তর দেখাইয়া যখন আইছত, আবার ডাক্তরো যাইতে কেনে? চাচা, না কইলে তো বুঝতায় না। ডাক্তর তো দেখাইয়া লইয়া আইছে নি, ডাক্তরে যে ঔষধ দিছইন, ঘরো আইয়া তাইরে ঔষধ অগুন খাওয়াইছি। ইয়া এলাহি, ইয়া পাক রব্বুল আলামিন, ঔষধ খাওয়ানির এক 15-20 মিনিট গেছে না চাচা, চউখ মুখ উল্টাইয়া, চাইরো কলিমা পড়িয়া, আমি মনো করছি শেষ, তাই আর গেছে গি দুনিয়া ছাড়িয়া, বুঝছো নি, বিদায় দিলাইমু তাইরে। অখন দেখি চাচা নি খালি উঠি আমার কিতা করের, আমার কিতা করের, আমারে কুন ডাক্তর নিয়া দেখাইছো, জানর জ্বালায় চাচা নি আবার লইয়া বারই গেছে। অখন দেখি কিতা করমু, আর ডাক্তর হয় আগর গুরে দেখাইমু, নাইলে অন্য এক গুরে দেখাই আইমু, এছাড়া কিতা করমু, ঔষধ খাইয়া বুলে বেশি অই গেছে তাই। আসলে চাচাজি অইছে কিতা, আগে যে সমস্যা আছলো খালি মাথায় ঘুরাইতো, আর ঔষধ খাওয়ার পর থাকি নানি আমার বুকুর ভিতরে অতা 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 অতা। বুঝছি। খালি বুকুর ঔষধ ভিতরে খাওয়ার আগে তোর মাথায় ঘুরাইছে, আর ঔষধ খাওয়ার বাদে তোর বুকে ঘুরায়, তোর কলজায় ঘুরায়। খালি অতা অতা করে। আমারও ঘুরায় আমার। বুঝছো চাচা? যাইবায় নি লইয়া? যাইতাম করি তো বারইছি। যাইয়ার গি রে চাচা। ইল্লা, ইল্লা, ইল্লা। বুঝছইন, যাইয়ার গি, দেখরায় নি কি বেদনা। দেখরায় নি চাচা, আমার লাগি দোয়া করিও চাচা। আমি এতিম অসহায় অবলা মনাই মিয়ার কপালো টাটা। কান্দো না, তোমার কান্দন আমার সহ্য অয় না। পিরিত করিস না, পিরিত করিস না। ও বেটা, ইলা কইস না রে বা, তে পারে না। বেটি বেমার যখন, কিতা করবায়? বাদ দে। ইতা তাইন বুঝইন না। ইতা বেমার আজার কিতা আমি ডাকিয়া আনি নি, আপনে কইন চাই। না, না। ও বেটা, হ্যাঁ? এক কাম কর। কিতা? ডাক্তর দেখাইয়া যদি অয় না, তে বেটি গুতারে মুল্লাকি কর রে বা। কিতা মাতো আর কিতা কও রে বা চাচা, মনে চার নানি মাটিত পড়িয়া গড়ি যাইতাম। মুল্লাকি তাবদাতি দুনিয়াত যেতা আছে সবতা করিলিছি শেষ। কেউ আর বাকি রইছে না, কইলে মানে কবিরাজ সবতা শেষ। ও আমরার গাঁওর যে কবিরাজ আমারে ফারাইছে, হ্যাঁ? ওগুরে দেখাইছিলে নি? কোন কবিরাজর কথা কইরা আমরা? ও লিয়াকত। লিয়াকত কবিরাজ। ও। দেখানি অইছে না। কিতা মাতো রে বা আর কিতা কও? ও বদমাশ ওগুরে কিতা দেখাইলিমু নি নিয়া? ও তো আস্তা একটা ফেরত, আস্তা একটা বদমাশ। হুনো বেটা কামে আয় গিয়া। কিওর বেঙ্গর কামে আইতো? ইগু ডাইরেক্ট খবিস। এ উল্টা পাল্টা আনি তাবিজ করিয়া বেটিন্তরে তার মুখে পাগল করি রাখি দে। ইগুরে চিনো নি? এ রে গো, কইরাম, কার কুনবাদি কাম লাগে জানা নি। আও না, হি বেটা খান তো গেছি না, যাই। তোমার হাইয়ে তোমারে বিয়া করিলি বাদে পাগল করিয়া চিনো না, ই হাইরে। যা, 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 আর কি রে বউ? আচ্ছা, যা। যা, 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 বেটি, বেটি। ওয়ালাইকুম সালাম। যা, ঘুমাই, লা, লা, যা। ওগুতা তো, ওগুতা তো। ওগু তোর, ওগু তোর। উবাবে, উবাবে। বুঝারি রে গো। কিরি ফুরিয়া তো ছুটাইছি। টানতে থাক। শেষ নি গো। ওই তো, ওই তো, ওই তো। উঠ, উঠ, আল্লাহ। আমার দুনিয়া সরকি খাইলে রে গো। উঠ বে, উঠ, উঠ। ধরো, ধরো, ধরো। বাদি, বাদি, হোনা বাই ফালাও মে, বাদি, হোনা বাই ফালাও। ইয়া এলাহি, হোনা বাই, বাদি দে, বাদি আত দে। ইয়াল্লা, ইয়াল্লা, ওবায় আট, ওবায় আট, শেষ। দেখি সামনে কে গাড়ি উড়ি পাইনি, আট, ওবায় আট, ওবায় আট। পানি কত খাইতে খাইতে জানো বসতে তারা। আরে। কিলা? আর কই কত কই? বাবা নগলা দাঁড়া থাকে কদিন কা? কে মেঘনা? মেঘনা রে? এ? কে মেঘনা? এ? কান্দো কেনে? তব না। কান্দাম কেনে? বাবা বেরিলা কদু লাগে, কদু কই, যারো কদু নাই। বাবার কিতা ওই জারর তলে জম যার গিনি? যা, জম যা না, বাবা কই, বাবা ডাক দিবি। ও বাবা। বাবা। এ। ও বাবা। এ। তোকে তোমার কদু কইবা। ইয়া মালিক, কিতা বে? এখান কামো পাঠাইলে তুমরার বাপর মুখ। এখান কাম আস্তাত লাগাইতা না, খালি ডাকাডাকি করে কেনে? এমনে কিতা ডাকরাম নি? কিতা? কইলা জারো থাকি কদু নিতাম, কদু কই? জারো কদু নাই। কেনে কদু থাকতো না কেনে? কদু থাক, হ্যাঁ? ইন্না লিল্লাহি, না, আই লুজুর, ওই দেখ, আই লুজুর, আই লুজুর, ওই দেখ, কস ভাই, যাবার আর কোন জুরর জুরে কদুটা লইয়া গেছে গি? কোন জুরর বাচ্চা কদুটা লইয়া গেছে গি? তার যন্ত্রণায় ভুঁড়িত একটা কদু রাখা যায় না, এই। তুমরা কুনুগিরে দিছো নি হারিয়া উরিয়া? তুমি কিতা আমার দুলাই নি? তুমার লগে ঢং করতাম? হ্যাঁ ভাই, ভাই, চুপ। মারছো কেনে? না, না, ও এরাইলাম। বেয়াদব, বেয়াদব দেখো রে বাবা। আমারে মারছে, ফট করি বড় ভাইরে মারছে। মশা, মশা মারছে। মশা মারছে নি? তুমি নহু আগে উঠা কেনে, তুমার জান লইয়া চলতায় পাররায় না, তুমার জান লইয়া চলতায় পাররায় না, তুমার জান লইয়া চলতায় পাররায় না। তুই আসস কেনে? তুই আসস কেনে? ওখানে আসলে কিতা লাগি? তুমি আসো, ওগুলো মারছো। ইয়া মালিক, দূর, দূর, ও বলকে করে আটটা ভাই, তুমরার মা সুতি কাপড়। ও, তুমি আসো না কেনে? কেনে আসতাম? ইগুতার জান আছে নি, এ বেশি, এ দই দেখো। ও, মন্তাজ ভাই। ও ভাই সাব, ও ভাই সাব, ও মন্তাজ ভাই। কিতা বা? ও চাচা, হ্যাঁ? তুমি অনো উবাইয়া ফাইন্তারে লইয়া গফ কররায়। যদি তুমার ফুড়ি মার্ডার অই যায়। কিতা অই যায়? মার্ডার। কে মার্ডার করে? কে আবার? তো তুমার দামান্দে। ওই রে বো, এমন এগুর গেছে বিয়া দিলায়, কইলে কথাও হুনে না। তুমার ফুড়িরে বান্দিয়া মারের। ও বাবা, না ও বাবা, হ্যাঁ? আসলে কিতা কইবা? ই কিতা কস বেটা? হাছাউ নি দেখি আইছইন আমারে লইয়া। আও চাচা, আও। ওই আইছইন, এ আইছইন, তুমরাও আইছইন। তুমরাও আইছইন, আমার তাক্কতে না জানলে তুমরা জান দিবা। ও বাবা। ইগিয়ে বানছে। যে বেটা আছে বিয়া দিতে, বেটা বানছে। ইগিয়ে বানছে তুমারে। এই, খাবে, নয়। এই, খাবে। বাবা। কিতা বা দামান? তুমারে নি অত মায়া করতাম। তিন ফুয়ার লাখান দেখতাম তুমারে। দুই ফুয়ার লগে তুমি একজন। কুন বিবেকে আমার ফুড়িগুতারে অত মাইর মারলায় আর বাইন্দা তুলায় বড়ই গাছর গুড়িত? কুনু উত্তর নাই। তুমি বেইমান মিয়া। বেইমানর লগে কুনু আমার মাত কথা কুন্তা নাই, বুঝছো? তুমি আস্তা আস্তা বেইমান মিয়া। এ বেটা, এ বেটা, মুখ সামলাইয়া মাত। এখনো চেঁচিত রইছি, তোর দাড়ি তুলছি না, ঘরো গেছি না, আমি কিতা বেইমানি করছি? তুই বারবার কইরে আমি বেইমান, বেইমানর লগে মাত নাই, আমি কিতা বেইমানি করছি অখান দেখাইয়া দে। আর আমি যুদি বেইমানি করি, আমারে বানতে আমার ফুড়ি বানলো কেনে? অত ভোল্টেজ বাড়াইয়া মাতিও না, নিজে একটু চিন্তা করো মিয়া, বিবেক খাটাও মিয়া। হ্যাঁ? পিছেদি কিতা কইরা আইছো আমার লগে, অখানতা চিন্তা করি যা, মাথা খাটাও মিয়া। বেইমানের বেইমান। এ রে, খালার খালা দুলাই কুনানোর। বেশি মাত মাতিও না, আমার বাবারে উল্টা পাল্টা মাতিয়া বেইজ্জত করিও না। আর নাইলে খোয়াগা দৌড়িয়ে নানি। আজ আমারে মারলিমু। অয়, ও দুলাভাই, আর আমার তো নাই, নাই, নাই। আমি তুমার টেঙ্গো ধরমু, আর ভাইয়ে তুমারে আছাড় মারবা। ওই, ও, আর নাইলে টেঙ্গো তুলে বেড়ালে রাত্রে ধরলিমু। কিতা কইলে রে? এই, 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 দেখলানি ভাই? এই, দেখলানি, হ্যাঁ? এই, হ্যাঁ? কিলা ঠেলা মারছে তুমার ফুয়া দেখছো নি? এই মুরগির শরীর লইয়া যাও কেনে আমার বাইচ্চাইন্তর লগে ধাক্কা ধাক্কি? আমিও আমার বাইচ্চাইন্তর লগে পারি না। অন্যায় করে, করে, এবার এই যে যাও তো এগুলো মারা। আও, গুনতে কিতা তুমি বিয়া করছো নি? তুমি মিয়া বেইমান। ধরে বাচ্চা না। ওই মিয়া, চুপ করো। বেইমানের বেইমান, বেইমানের বংশধর তুমি। কে বেইমান? বেইমানের বংশধর। তোমরা বেইমানের বংশধর। মানুষ ঠিক করি বাঁচো। চুপ। মানুষ ঠিক করি বাঁচো। চুপ। ঠিক করি বাঁচো। বাবা মন্তাজ ভাই, তুমি তাইন হর দামান্দে কিতা মাইর করবা নি? না আমরারে মাতবার দিবায়? আমি হুনরাম ভাই, তুমি মাতো। আমার মাঝে নীতি আছে, আমার মাঝে কান্তি আছে, আমি ব্যভিচারী নায়। হেদিন অলা পঞ্চাইতর মাইনষে মসজিদো গেছলাম, দেরি দেরি মাতছিলাম করি, আমি মুরব্বি, আমি মুরব্বি মাইনষরে বাতবার কানো ধরাইছইন। আমি কানো ধরছি ভাই, কুন্তা মাতছি না। এবলা বুঝো কি জাত বিবেক আলা মানুষ মন্তাজ আলী, আর বেটায় যে মাতের, বেটায় যে মাতের কুন্তা বুঝো নি? বুঝছি রে বাবা মন্তাজ ভাই। আর ও মতই, তুমি তুমার বউরে কিতা লাগি বান্ধিয়া মারলায়? কও চাইন। বাবা মতির চা, আমি মারছি বেটার হারণে বেটার ফুরিরে। আমি যেত বিয়া করি, বেটায় কইছে বালা করি বুঝাই আমারে। বুলে, "রে বাবা, তুমি এখন বিয়া করলে আমার আরুরা ফুরি, তুমারে গছাইলাই। তবে যৌতুক তুমারে 2 লাখ দিমু।" একটা টেকা দিছে নি বেটারে জিকাও। কত বড় ধান্দাবাজ মানুষ বিচারা। তুমি জিকাও। ও নবাবতী, ও রে আল্লাহ, আল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ, আল্লাহ। এখনো দিন যাই তো, ইয়া মালিক, ইয়া মালিক, আমি কিলা, আমি কিলা সিংলা দামানরে 2 লাখ টেকা দিমু, আর ওটা মাত মাতমু, যৌতুক দিয়া মন্তাজ আলীর ফুরি বিয়া দিমু, কুন বিবেকর মাত মাতে, আর 2 লাখ টেকা কুন জানো দিতাম বা? 2 লাখ টেকা যে মন্তাজ আলী বালা কই দিছইন, কুন জানো দিতাম? হাজম চাক্কু পেটো দিয়া রাখাইতে নিব কি? হাজম চাক্কু পেটো দিয়া রাখাইতে নিব কি? কিতা মাতরা? কিতা, কিতা, কিতা? ও না, ইয়ার, ইয়ার কিতা চুলি গুলাম? কিতা মাতরা? বুঝলে না রে বেটা, আন্তাজি তিন গান লাগা রে। বাবা, দেখরানি, দেখরানি? ই বেটায় বেটার বাইচ্চা কাইচ্চা মারের না তো, মারের তো আমারে, বুঝছো? এ মতই, মন্তাজ ভাই তো কইরা 2 লাখ টেকার কথা তাইন কইছইন না, তে তোরে কইলো কে 2 লাখ টেকার কথা? ও তোরা এবারে কইছে বা, বিয়ার মাত কথা যে ঠিক অয়, কইছে যৌতুক হিসাবে 2 লাখ টেকা আমারে দিব, নাইলে আরো করে খেত রাখছে বিয়া করতো বা। হুন রে বাবা, এই যে রায়বার, বিশ্বাস কর, আমি যুদি পাই তারে লেমটা করিয়া বাদাম দিমু। আমি অউ জাতর ফুঙ্গা দৌড়ো লঙ্গি খুলি যিবো, খাড়াইয়া গিট্টু দিতাম না। ইতা কুনু মাতউ না। গরিব অইতাম পারি বেটা, যৌতুক দিয়া কুনুদিনও ফুরিরে বিয়া দিতাম না। আমি ইলা কুনু কথাও করছি না রে ফুত, আল্লার কসম। তে তুমারে মিথ্যা আশ্বাস দিছে আর তুমার গেছ থাকি টেকা হে কিবা খাইছে। কানো কা রে ফুত, আন্তাজি মিছা তকমত তুলিও না। তুমার 5 লাখ টেকা লাগে আমারে কও, আমি শরীলর রক্ত বেচিয়া দিলাইমু, কিন্তু যৌতুক হিসাবে আমার গেছে চাইও না। যৌতুক হিসাবে যুদি চাও রে বাবা, আমি পেনি পয়সাও তুমারে দিতাম না। টেনশন নি বাবা, বুঝাইয়া কইছি, আমার বাবা যে কথা দিন, কুনুদিন ই কথা ফালাইন না। তুমি আমারে বারবার যৌতুকর টেকার লাগিয়া মাতছো, হুনো রে ভাই। আমি তো হেলতো না পারি, আমি কুনু এম্বা বুঝি না। আমি যেলা বুঝাইবা, আমি ওলা বুঝি। তুমি এক কাম করো, তুমি আমারে ছাড়ি দেও, আমার বাবার লগে যাইগি আমি। আর তুমারে যে টেকা দিব, তারে লইয়া তুমি সংসার করো, কারণ তুমি মায়া বুঝো না, তুমি টেকা বুঝো। বরাবর মতোই টেকা পাইবায়, কিন্তু ইলা বউ পাইতায় না রে বাবা। বুঝছো নি? হ্যালো, আসলে আমার মাথার মাঝে টেকার নিশা হামাই গেছিল, বুঝছো নি? এর লাগি দিশা হারাই গেছি। আমার টেকার দরকার নাই, হ্যালো, তুমার দরকার। তুমার মতন সহজ সরল একটা বউর দরকার আমার, বুঝছো নি? আব্বা, আমারে আল্লার ওয়াস্তে মাফ করি দিলাউক্কা। বউত বড় একটা ভুল করিলিছি, অন্যায় করছি। আপনে আমার বাপর সমান মানুষ, হাউকাইয়া চিল্লাইয়া মাতছি। আল্লার ওয়াস্তে আমারে মাফ করি দিলাউক্কা। আমার এক টেকাও লাগতো নায়। আমার বউরে লইয়া সুখে শান্তিতে চাইরটা ডাইল ভাত খাইলেউ আমার ভালা লাগে। আলহামদুলিল্লাহ। বাবারে, একটা কথা কই মাথাত রাখিও। তুমার কথা হুনি আমার দিল গলি গেছে রে ফুত। আমি সব সময় বেটা আমার ই দুই ফুয়ার লগে তুমারে তুলনা দিই। তুমি আমার বড় ফুয়া। আর তুমি যে কথা কইছো, রায়বারর কথা হুনিয়া, ইতা কিছু রায়বার অকল আছইন সমাজ নষ্ট কররা বেইমানর বাইচ্চাইন্তে। তুমার টেকা লাগে 2 লাখ কেনে, 5 লাখ কও বাবায় দিমু। তবে যৌতুক, ইতা জিনিস মুখো আনিও না। ইতা নাকা রাস্তা জিনিস হুনলে দয়ার আল্লা বেজার অইন। ইতা খাওয়া থাকি নানি, লেফটিনর গু খাওয়া ভালা। তুমার টেকা লাগে, তুমি আমারে কও, শরীলর রক্ত বেচিয়া দিমু। তার বাদে ওরে বাপু, আমার ফুরিগুতারে কষ্ট দিও না। আমার কইলজার টুকরা ফুরি রে বাবা, তুমার গেছে বিয়া দিছি। বাবারে, তুমি আমার ফুরিরে কষ্ট দিও না, অনেক সময় অনেকতা বুঝে না, তুমি বুঝি শুনি আমার ফুরিরে বিয়া করছো। আমার ফুরিরে জীবনে কষ্ট দিও না, আমি তুমার গেছে ভিক্ষা চাইরাম রে, ভিক্ষা চাইরাম। আব্বা, আপনে কেনে ভিক্ষা চাইতা? আমি আপনার গেছে ভিক্ষা চাইরাম, দোয়া করতা আমরার লাগি, যাতে আপনার ফুরিরে লইয়া সুখে শান্তিতে ঘর সংসার করিয়া খাইতাম পারি। অউ দোয়াটা আপনে করবা, আপনে আল্লার ওয়াস্তে আমারে মাফ করি দিবা। যাই হোক, শান্তি অইলাম। বুঝলা তো আপনারা, যৌতুক যে দামান্দে চাইবো, দরকার অয় ফুরি ঘরো আইন অইবো। আর এমনে যুদি আপনারার কাছে 5 লাখ টেকা চায়, দামান্দে রক্ত বেচিয়া দিবা, তবে যৌতুকর টেকা দিবা না।